কেনে যেলা চলে, সমস্যা তো বুঝতে অইবো। আর অখন আমি যাইতাম গি, আমার উড়া তাড়া আছে, একটা গান হুনাইলাও না কেনে। বন্ধু রে। কান্দিয়া লাভ নাই, কান্দিয়া লাভ নাই। কারে বিশ্বাস করতা? এই বেটা, এই, বাজারো গেছলে কুন বালা, আইলে কুন বালা? ও নাই, ও নাই, দূর অই যাইস না, আমার বন্ধু আর গরু রাখা অইলো না। খুব মজা লাগে, চিনি মজা, খাইতে ভালা। এই, চিকন আলী, ই কিতা করো ইনো? মিঠা খাই। মিঠা খাত? ও, মিঠা খাই। তে কিতা চিনি নি? ও, চিনি। এ রে বা, এক চিনি খাওয়া খাইরে রে বা। এ তোর মা কই? তানিনা, আম্মা কই তানিনা গেছে গি, মাইলে নবরে গেছে গি, নে নি এক জ্বালানি জ্বালার আমারে। মনো কয় রে। এই, সুরত আলী, চিল্লাস কিতা? আমি নু আছি বাড়িত। এই, তুই চিল্লা চিল্লি করস কিতা রে? এই, তুই নু কইলে তোর মা ঘরো নাই, উনি আমি জানি না করছি। হ্যাঁ? আমার ব্যবসা লাটো, লাটো উঠি গেছে। ইয়া আল্লাহ, ইদানিং দি কইন্যা বইন্যা কুনুখানো নাই বে। চিন্তা করতাম না, 2.5 বস্তা আইনা মারিতাম গেরামো, ফুরিন বাররা না, বাররা না ফুরিন। হে, বিয়া শাদি উঠে, কি বা করছে, আইটেস না বাইটেস, ইটা তো মোবাইল অই যায়, মোবাইল অই যায়, কি তোর গতি? দেখি দে আইটা কুনুখানো, রান্দা লাইটা, বাড়ি ফুরিয়ে দিছি, আনা আছিল। না, আছি, আছি। কিতা রে বা আব্বা চিল্লাও, খাওয়ার মাঝে আমি খালি চিনি খাইলাম, বুঝছো নি, চিনি। তুই যেনে চিনি দিনে খাইরে, হাওরার ঘরো হাওরে, দাম দিনে বাড়াইরে, তুই দেখরে না, আর তোমারে খাওয়াই আর তো আজকে। এই সুরত আলী, তুই চিল্লাস কিতা রে কেন? হেই, বড় কাম রইছে, কাপড় খান দিয়া দেখে যে আমার গোসলর, ইনো চিল্লা চিল্লি কিতা? আচ্ছা, জামাইরে করে তুমি সম্মান দিতা না নি, তুমি আমারে সম্মান? তোরে সম্মান দিতাম আমি? তুই চিনস নি কারে বিয়া করছত? আমি রুজিরে বিয়া করছত, আমি সবতা বুঝি। বাসন ধোগি যা ঘরো, ইনো চিল্লা চিল্লি না, বাসন ধোগি যা, যা ঘরো, বাসন ধোগি যা, ডেগ ধোগি যা। দেখরায়নি, দেখরায়নি, তুমি এক জারা আমার এক জারা সম্মান দিরায় না তুমি। তোমারে সম্মান দিতাম, মাই গো মাই, ও আমার হুয়াগি জামাই রে, ঘরো গিয়া বাসন তাড়াতাড়ি ধইলাম, না আই ফিটিত কাটি দিমু। বাবা, মনে অইছে, ওই যে বেসাই দিন কইছে একটা বানাইয়া আনছি আমি। খুশি অইতা না নি একবার তা? হি? দেখি, দেখি, কিতা আনছে বানাইয়া। দেখি, দেখি, কিতা আনছে, দেখি। ব্রেসলেট আনছে। ও আচ্ছা, ব্রেসলেট, বুঝছি। তে দোস্তান দেখি লাগাইয়া আমারে। তুমি আমার জান পাখি। আব্বা! এই! কিতা আনছো? এই ফুয়া, তুই চিল্লাস কেনে রে? আমার লাগি তুমি আনছো না নি? এই চিনি 2 কেজি আনমু, খালি, খালি 2 কেজি। আচ্ছা, আচ্ছা, ঠিক আছে। লাগাই দেউক্কা আপনে। আচ্ছা, খুশি নি এখন? জি না, খুশি না। এখন বাসন ধোয়া লাগবো, ব্রেসলেট আমি পাইলিছি। যাউক্কা, বাসন ধোউক্কা গিয়া। কিরে? দেখরায় নি বে সুরতর ঘটনা। সুরত তো দেখা যায় ভিতরে, মাইনষে কয় না নি, বাইরে ফিটফাট আর ভিতরে সদরঘাট। আল্লাহ, ইয়া, ই দুর্গতি, ইয়া, বউ এক বেইজ্জত করা করলো রে। সুরত আইজ বারইয়া, তোমার লগে আইজ আমার কথা আছে, আইজ বারইয়া। রান্দা লাগবো ঘরো। পরে 2 মিনিট, ওই দিনে কিতা দিনে কইছিলে মাছ আনতাম, ও মিনিট আইনে দো, ও, ও। এরে হুনো, 10 মিনিট সময় দিলাম, মাছ তরকারি লইয়া দ্রুত আইবায় ঘরো, নিজে রানতা আইবায়, মুতি নাইয়া, জানি না রে, আমি রানতা পারতাম না আজকে। খুব গরম লাগে, আমার রানতে হইতো না। দিলাম, তুমি আমার এক নির্যাতন করা কররায়, বুঝছো নি? আমারে বরণী সম্পদ দিছো, বিয়ার স্লাইড, 10 বছর ধরি বিয়া কইরা আমারে কিতা দিছো? কিচ্ছু নাই। সকালে আগে যাও, যাও বাজারো, ইনো মাত্তা। আচ্ছা, আমি গেল, এই গিয়া। সকাল যাও। কুত্তার দৌড়ে যাইও, হেলো দৌড়ে আইও। আরে, এই ফুয়া, তুই না আমার ই কথা কইলে, ওই কথা যাও না বাজার, অত সময় ধরে ঠেলারাম। এই। আম্মা, চিনি খাইতে পারো তো। চিনি খাইতে? বাপরে পুতে, দুই অঙ্কে জ্বালাইবা, খা, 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 বলাইয়া খা, বলাইয়া খা, তৃষ্ণা মিটাইয়া খা রে পুত্রে, ও পুত্রে। আম্মা, আম্মা বালা, আম্মা, আম্মা বালা গো, আমার চিনি আরো দিও। ঘরো আইও। আইও। আও, শুন রে পুত্রে, আল্লাহ রে। হায় রে হায়, আমার এক জীবন। বিয়াও করতাম পারি না, কুস্তা না, কইতে যাইতাম রে বা, আমি কিতা করতাম? দেখি ড্রাইভারে নি পাই, পাইয়া নি একটা বিয়া মাতা যায় বা একটা বিয়া নি লাগানি যায়, কিতা করতাম? তো গান ধরতাম নি, মনে হয় দুঃখে একটা গান ধরি নিতাম। তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা, আদরে গলে পরাইয়া সহস্তে আয়না দর। ওই, ড্রাইভার ভাই, ও ভাই, ও। দাম কি দিলে বেটা, কিতা? ভালা লাগে না দুঃখ না। কিতা দুঃখ? তে কইন্যা পাইরাম না তুকাইয়া, কপাল লই আইছলাম, তা মাইতা লাভ নাই। ও বাবা, বাবা রে বাবা, কইন্যা মারাস কিতা? বিয়া করতাম। তুই বিয়া করতে? বিয়া করতে? বেটা লাগে না নি আমার। কইন্যা, দামান কইন্যা কতগুর দরকার জানোস নি? এলাকাত বাররা না, আমি সার দুই বস্তা মারাইরাম বে। ফুয়াইন ফুরিন বড় না অইলে কিন্তু রে বিয়া শাদি লাগাইতাম কিলা, ইখান বুঝস না নি? আমার জিন্দেগানি ইলা যাইতো নি? আমার গাছর তলে গান গাইলে ভাই, কিতা করতাম? আমারে তো কইতে। দুঃখে গাইরাম, দুঃখে গাইরাম। পাইলাম না তুকাইয়া, খবর লইছে কয়েকখানো, তুকাইয়া পাইলাম, ও গান গাইরাম। কি জাত কইন্যা তোর দরকার? কি জাত কইন্যা? সুন্দর অইতে অইবো, কিন্তু ভাই, দেখো। দেখো, বাপ দেখো, তাই সুন্দর কইন্যা। যেলা মিলাইয়া দিমু, ইলা মানবে নি? তে সমাজের ভিত্তি অইতো না। সুন্দর পাইতে তো অইবে, সুন্দর তো নিচে গিয়ে অইছে কিতা, আইটেস না পাইটেস কিতা, দেখ মানছি। তো তাই সুন্দর, সাফ, সাফ। অখন পাইবে, মাগুর গুইরা হালকা পাতলা গঠনের মাঝে মাগুর গুইরা না আছে, কইন্যা মাঝে। মাগুর গুইরা কিতা আবার? মাগুর গুইরা না। মাগুর তো বাজারো বা, মাগুর গুইরা লাগে। মাগুর মানষে বাজারো কিনে, ইতা বুঝলাম না। আরে বা, তোর লগে মাইতা, মাগুর তো মাছ মানষে খায়। তোর টেকা দেখিয়া দিত, তোর টেকা দেখিয়া, টেকা ঠিক মতো ভালা আছনি। দিছত নি এই পর্যন্ত? আচ্ছা, মাগুর কিতা আমি বুঝলাম না। কইন্যা দেখাইছো? টেকা দিছি, বত্তা দিছি। হুন, আমি তোরে কই বুঝাই রাখো, ওই, মানে হালকা পাতলা গঠন মাগুর গুইরা না বুঝছ না নি, মানে কালাও নাই, দোলাও নাই, মাঝামাঝি। শ্যামলা নি, শ্যামলা? ওই, ওই, ইলা তো আমি অসুবিধা নাই তো, ইতা সমস্যা নাই, আমি তো সামলাও। আচ্ছা, সমস্যা নাই, অখন কিতা? দেখিলতাম নি? দেখিলি তাই? লেট করে তো লাভ নাই। এই যে, হ্যাঁ, লেট করে লাভ নাই। খালি মাতার সময়, ইবা, জিবে দি আতখান আমায় না, আমায় না নি আতখান জিবে দি। বুঝো না, দিমুনে কিতার লাগি আরে, আক চক্করও দিমুনে, অন্য লগে আনছি না। এই যে লারা, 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 অখন দিয়ে ইন করে দাও। আর মিস করিস না, আমি যাইতাম কি? আমি মিলাইরাম তোরে, যাইতাম। যাক, ভালা অইছে। টেকা দে আর না দি, কইন্যা তো পাইলিমু মনে হয়। যাক, তার গান কইয়া লাভ নাই। হায় রে গরম, গরমর জ্বালায় গরম ঠিকা যার না। চাইরটা ভাত খাইতাম আছলাম, ওই গরমর মাঝে খাইতাম কিনা? ওই বেটি লায়লা, ও ফুত। লায়লা গো। কিতা আব্বা? আব্বারে চাইরটা ভাত দেও লইয়া, আর ফ্যানটা ছাড়ো। আব্বা, ভাত লইছি টেবুলো, খাইলাউক্কা গিয়া। ভাত লওয়া নি রে ফুত? অয়। তাই ও বাপ বেটি মিলিয়া খাইলিমু নে। না আব্বা, তুমি খাইলাও, আমি পরে খাইমু। তুমি পরে খাইবা? ও, তুমি গিয়া খাইলাও। আচ্ছা, তে আব্বা খাইলে দিছে, একটা পাক্কা পেটো লাগছে। কল আইছে দেখি। হ্যালো। আচ্ছা, তুমি থাকো না, আমি আইরাম। আচ্ছা, উবা আইরাম। আব্বা, তুমি ভাত খাও, আমি গাড়িত আইরাম। আচ্ছা বেটি, সকাল আও, আমি খাওয়ার বাদে গুয়া খাইতাম, ওই গুয়া দিতে অইবা বানাইয়া। আচ্ছা। দেখলায় নি বা সোনা, কোন সময় ফোন দিলাম, এখনো আবার কুনু খুঁজ নাই। আর এক বেটা গরু চাইরটা থুই আইছি বন্ধ, যদি কুনু কেউ ধান বান খাইলায় গিয়া রে, আরো মহা বিপদ। আইতা না নেব। কিতা খবর? অত তো জরুরি কল দিলায়, কিতা অইছে? জরুরি কল তো আর বুঝরায়। অত গরু চাইরটা থুই আইছি একবার, যদি ধানে বানে যায় নি, সমস্যা। আমি আব্বারে খানিত থুই আইছি, কিতা মাততায় তাড়াতাড়ি মাতিলাও। তুমি জানো না নি, তুমারে যে একবার না দেখলে আমার দিন দুনিয়া আন্দার অই যায়। ও তো আর বেটা গরু গুন থুই আইছি, তার দু তার গরু, যেবা যা যাক, কুনু সমস্যা নাই। তো আমি তুমারে কই। আচ্ছা, কিতা কইতায় কও? তুমি যেলা গরু থুই আইছো বন্ধ, আমি তো আমার আব্বারে খানিত থইয়া বইয়া আইছি। কিতা কইতায় কইলাও, বাদে যাইতাম গি অইবো আমি। কিতা কইতাম, ইটা বড় কথা নায়। বড় কথা অইছে তুমারও সমস্যা, আমারও সমস্যা। তা সমস্যা থাকলে আমরার প্রেম অইবো নি? হ্যাঁ, কও চাইন তুমি। ইলা প্রেম চলবো কিলা, ইতা কিতা কও? প্রেম চলবো না, যেলা চলে, সমস্যা তো বুঝতে অইবো। আর অখন আমি যাইতাম গি, আমার উড়া তাড়া আছে, একটা গান হুনাইলাও না কেনে। যাইবায় না তো উড়া তাড়া কইরা লাভ আছে নি? আচ্ছা, একটা গান হুনাইলাও, আমি না আব্বারে খানিত থুই আইছি। গান? আমার তো, আমি তো বুঝি না। কিন্তু তো হুনলাও গান। আমি রাখাল হইয়া বাঁশির সুরে তুমারে ডাকি, জামাই হইয়া যেলা যাইবো আমি তুমার বাড়ি। আমি রাখাল হইয়া বাঁশির সুরে তুমারে ডাকি। আমরা কইলাই। না, অইছে, আর কাম নাই, আমি যাই গি। ইয়াল্লা, আরেকটা, আরেকটা। আরেকদিন হুনমুনে, অখন যাই গি তো না। আমার বাড়িত কাম আছে। যাইরাম গি। ওটা কিতা করলায়? এরা হুনো তো, ভাই আও, ভাই আও। কিতা? পাগলি যাবো কিতার লাগি? আমি না কইলাম আমার বাড়িত আব্বারে থুই আইছি, যাই গি তো না, গান আর আরেকদিন হুনমুনে। আচ্ছা, তো। যাইরাম গি। হায় রে, যার সাথে যার বাপ, তারে তো একটু দেখলেও লাভ। জুতা আরো খান লওয়া লাগবো, ছিড়ি নিছি আতে আতে। আতে আতে ছিড়ি নিছি। জুতা আরো খান। দাওয়া। ও বন্ধু, শুনে তো। কিতা আর আছো নি বালা? ওই, বালা তো থাকমু, বালা তো আমি তো মনে হলো আটি আটি বালা। তোমার খবর কিতা বন্ধু? আমার খবর বুঝছো নি, যাইতাম বাজারো মাছ আনাত বুঝছো নি, আমার তো খবর সবর খুবই বালা। আমি তো সম্মানী মানুষ, তুমি তো ইখান জানো। যে সম্মান। সুরত আলীর তো সম্মান তো তুমি বুঝরায়। ওই, ওই। তোমার সম্মান আমি দেখছি দূর থাকি, যে দেখা, যে সম্মান। ভাই, ভাই, এরে ভাই, দেখ তো কাপড় তো, ওটা তো, ওটা কর, ওটা কর। যে সম্মান দেবা তোমারে, ওলা সম্মান। বউর আড্ডি ভাঙ, দাঁত ফালাই দিমু বউর। বউয়ে দেখ, মানষর কথা হয়তো, আর কাপড় তো, আমি বিয়া করছি না, বউয়ে আমারে বিয়া করছে রে। গুন্ডামি মাত, গুন্ডামি মাত, সব বারা বারা, বারা বারা গুন্ডামি। বউরে উড়ি লইলে কিতা অইবো? বউয়ে আমারে ফিরতো, বউয়ে কথা কইতে পারবো নি? সুরত আলীর পাওয়ার ইতা দুই তিন গেরামর মাঝে সুরত আলীর নাম আছে বিচার নিয়া, আগে চেয়ার দে, চেয়ার। টাইম খাইলিছো, টাইম খাইলিছো। নিজর চউখে দেখছি লাত মারছিল পাকিস্তান, পড়ছো ইয়া হিন্দুস্তান। কি জাত লাত মারছে, মাতাইও না। কিতা দাপ্পার মাত, কমাইয়া মাত। তোমার বাড়ি চলতে আমি দেখছি। বউয়ে তো কাপড় দে, ওটা করো, ওটা করো। ও উনলে নি? ও উনলে নি? এ আমারে দেখছে। দূর হইতে কি আমার বাইরে কিবা গেলা। তোমার সম্মান, তোমার প্রচুর সম্মান, আমি দেখিলিছি আইজ। প্রচুর সম্মান, বহুত কথায় উঠে আর গাইলা যে বউয়ে নাম ধরে ডাকে, খুব সম্মান তোমার, খুব সম্মান। হুন রে বা, তোর তো বয়স কত হইছে? বয়স তুই তুমি কি কথা? তোর কিবা বয়স আছে, বাড়ি গেছে। আমার লাখান বে, আমার লাখান আমার ভাই এগু আছে। আমার লাখান ভাই এগু আছে, মনে কর ওগুরে দেখছো। বুঝছস নি? ওটা। জাগি, জাগি, আমার লাখান আমার ভাই এগুরে মনে কর দেখছো, তোর লাগি ওগুর লাখান লাগছে তোরে। যা, যা, বুঝছস নি কিতা কইছি? কিতা মাতস, কি তোর? কোনো আন্তা চালি রে, এটাই কি না? তুমি বয়স আমার কিতা? ও বয়সে মনে কর 1.5-2 হাজার কন্যা দিলাম, দামান্দর আতত তুলিয়া। আর বউত দামান্দরে নিয়া দিলাম, হউরর আতত। আর তুমি আমার তাই তাই তাই। বালা মাত মা। হুন রে বা, আমি এখান কথা কই যে তোরে, বুঝছস নি? টেকা পয়সার তো আমার অভাব নাই, ধন সম্পদ, ব্যাংক ব্যালেন্স, জাগা জমিন, আমার এগু দেখিয়া লাল টকটকে এগু কইন্যা দে। কইন্যা? আরে রে, কিতা, সুরত আলী ভাই, তুমি ই কথা কইলায় কিলা? গতবার বিয়া, গতবার কিতা? তোমার হউ যে বেটিয়ে রাগ সুফা করে, ও বেটির বিয়ার সময় 50 খান কইন্যা দেখাইলাম, টেকা মনে হয় দুই, তিন খান না চাইর খান গিয়া 100 100 কইরা দিছিলায়। টেকার লগ নাই আর কইন্যা, তোমার কিলা আমি কইন্যা মিলাই লইতাম? টেকা দেও আর কইন্যা পাইবা নে, আর কি কইন্যা নি কিতা করতায়? দুই বেটি দুই বেটা টানতো নি। যে পরিবেশ দেখলাম রে বা, মায়া কইরা বউরে দিছিলায় বেরেস লাইট, বেরেস লাইট লইয়া বউয়ে কয়, "ডেক দেও গিয়া, ডেক দেও।" ডেক দইছি না বে, ইতা বউয়ে, ইতা মায়া করি কর ডেক দেওয়ার কথা। আচ্ছা, তাই কুন, তুই না বন্ধু মানুষ, তুই যে বেলা ইতা জানিলাইছত, তে এগু কইন্যা দি সুন্দর সুন্দর দেখিয়া বুঝছস না, এখন হুন, বড় বেটি তো আছে না নি, আর সিধা তুই বুঝছস, বড় বেটি আর আমার যে নির্যাতন করে রে বা ভাই, তুই যে বেলা দেখিলাইছত, আর তো কেউ দেখছে না, ইতা সাইজ কেউরে কইবে। টেকা আমি দিমু নে তোরে, টেকা লাগি চিন্তা করিস না। আর আরেকগু বউ তো আনে নি, এবার আরেকগু তো বউ আনি, সে হগুরে তো মায়া করি বেশি নি, জিজ্ঞার মার তুর তো নাই, বুঝছস নি? এর লাগি টেকা নিবে নে, যাওগি। আমি তো তোমার বডির সাইজ দেখলাম, তার ভাই কিলা, এক বেটির দাম কেউ যাতে আরো না, আর ওখানে আরেক বেটির তো ভাই না। আমার তো ভাই উকলাতি, আমার কারবার বেটিন দেওয়া, বেটিন তোরে গোসানি দেওয়া, এটা একরকম কর্তব্য পড়ি গেছে আমার। কিতা করবো? আচ্ছা, যাই। যাও, যাও। কিতা বে? ব্যবসাত লস অই যায়। এই কুনতা ভুলস না নি রে বা। আমি তো কই ভুলি লাইছো। কোনডে? 500 আছে। আচ্ছা। যাই কি? আচ্ছা। ওকে। 500 আছে, ঠিক আছে। এখন না হইলে ইটা দিমনে, সুন্দর লাল টকটকা। এরে, লাল টকটক অইতো। লাল টকটকা। যাই কি আমি যাই। আগুন, আগুন। জইলা ফিরা আমার ভাই, আগুন দিমনে। ও বন্ধু, বন্ধু, ও বন্ধু, হে রে, অনো আও, সে মাতাও, গফ আছে, মাত আছে, অনো আও। হায় রে, হায় রে, কি গরম রে বা। হে রে, দেখ। কিতা খবর বন্ধু? হ্যাঁ, অনো দেখি তো। বন্ধু রে বা, কিতা কইতাম বুঝলাই তো। অনো বও। গরমও বেতালা গরম, মানে। ওরে বন্ধু, পরার থাকলে তো বুঝরায়। পরার চাকরি ভাই, এক রাখালের চাকরি লইলা, কের রইদ আর কের কিতা, কের তুফান, কের মেঘ, বুঝছো নি? বুঝছি রে বা ভাই, অনকে আমি তুমারে কই। পরার চাকরি, বুঝছো নি? এর মাঝে অইছে গিয়া রে, করা তো লাগবো। ই রইদের মাঝে রাখালের চাকরি কইরা, বুঝছো নি? জানটা গুয়াইলিবা, ইতা বাদ দিলাম। আমি মনে করি এই যে রইদ, মানুষ টিকার মতো না। আমি মনে করি ই আমার বন্দে বন্দে গরুর লগে সারাটা দিন কাটাই, আর বালা আমার কাছে লাগে। বুঝছো নি? বালা তো লাগে, জানের তো একটা মায়া আছে না নি? ই রইদের মাঝে ঘামতে ঘামতে শেষ। আমার তো করতে করতে অভ্যাস অই গেছে, বুঝছো না নি? খুব ভালা লাগে, গরুর লগে সবসময় থাকি। তুমার রাখালের চলায় আর রাখালের ভাবে মনে হয় কিতা জানো, একটা গান জুড়ে দিবার। গাও, একটা গান গাও। বুঝছো নি? গান গাইতে পারো, গাও। এক রাখালের চাকরি লইছো রে বাবা, ওই বন্ধু। ইয়া মাবুদ, ইয়া রাখালের একটা গান গাও রে বন্ধু। তুমি ধরো, তুমি ধরো, তুমি যেহেতু গরু রাখো, তুমি ধরো। আমার হাসি উঠে, তুমি ধরো। আমি তো গান পারি না বা, তুমি কও যদি, গান দিমু না আমি। দিবায় নি? হ্যাঁ? মানে, দাও। আমি রাখাল হইয়া বাঁশির সুরে তোমারে ডাকি, বন্ধু তুমি আইসো আমার মনের বাড়ি, বন্ধু তুমি আইসো আমার মনের বাড়ি। তো কত সুন্দর গান, হ্যাঁ? এই তুমি সুন্দর গান পারো না, এ? আচ্ছা নি, তে তুমি টান দাও, তুমি টান দাও, দেখি তো। তে রাখালের গান ওই। আমি রাখাল হইয়া বাঁশির সুরে তোমারে ডাকি, লালা তুমি আইবা একদিন আমার বাড়ি। আমি রাখাল হইয়া বাঁশির সুরে। বন্ধ করো। বন্ধ। রায়লা কিতা কইলা বুঝলাম না। না, আর গান না কি কইলাম, বুঝলাম না। হ্যাঁ? না, ওই গেছে কোনো ব্যবস্থা। তুমি রাখাল মনে করো কিতা আমার কিতা প্রেম তো হইতে পারে না। ওই তো পারে রে, ওই কত হইতে পারে, ওই তো না লাগে, মন তো হলিরে আছে, আছে না তা? হ্যাঁ। হ্যাঁ? যে যাও, ভালা অইছে। না বন্ধু, আমার প্রেম টেম নাই বা, দেখলাম তুমি কিতা করো। হ্যাঁ? আমি রাখাল ভাবলো, ভাবলো। না। আমি প্রেম টেমও নাই, আমি রাইবার ধরি লিছি। না বন্ধু, আমার প্রেম টেম নাই। বিয়ার খবর পাইলি ভাই, বিয়ার দাওয়াত পাইলি ভাই। বিয়ার খবর? হয়, হয়। আমি রাইবার ধরছি না নি? অনকা বন্ধু রে বা, রাখাল মনে করিয়া কিন্তু পরে যদি বিয়ার দাওয়াত দেয় না রে বা। ইতে কিতা ঘনিষ্ঠ বন্ধু, দাওয়াত হকলতার আগে। ঘনিষ্ঠ বন্ধু বর্তমানে তো জানো। সবতার দায়িত্ব তোমারে দিমু। আমি জামাইয়ে কি করতাম মুনি কে হকলতা? আচ্ছা বন্ধু। সব দায়িত্ব দিলাইমু, সব দায়িত্ব। উঠো, উঠো, যাইতাম। সব তো পাইছি, হয়। কান্দে ধরো আবার। আমি রাখাল হইয়া বাঁশির সুরে তোমারে ডাকি। বন্ধু তুমি আইসো আমার মনের বাড়ি। বন্ধু তুমি আইসো আমার মনের বাড়ি। হউ দেখো, উঠানো কত বাধা। আমার সুরতালি বাজারো যে গেছলা, সকাল 8টা বাজে, ঘড়ি বাজে 12টা। এখনো বাড়িত আওয়ার নাম নাই। আম্মা, কিতা? ও তো রে আব্বারে গিলা বাজার গো, আইতি। ওই, ওই, আই যে রে, ওখান তোমার আব্বা লাগি রেডি। সুরতালি আইলে ওখান পিটিত আইস। 10 বাটা ঠাটাই দিলে আমি ফুটফুটাইয়া, বুঝছো? আমারে চিনি খাওয়াইবা নি, চিনি, ভাইয়া? জাফলং চিনি, ওটা তোমার লাগি গিয়া আম্মা এক মন আনমু চিনি, তুমি খাইবা চিনি। আর সুরতালি পিঠা খাইয়া অবস্থা খারাপ। আচ্ছা, দেখো। এই বেটা, এই, বাজারো গেছলে কুনবালা, আইলে কুনবালা? ও নাই, ও নাই, দূর অই যাইস না, আমার তারও আয়। আব্বা। মাছ কই? এই বেটা, মাছ কই? মাছ তরকারি কই? মাছ তরকারি কই? এরে, হুনো, আমারে যারা সম্মান দাও, খাফরে চুফরে আমারে অপমান কইরো। আব্বা, আম্মা বিয়া করতে নি তোমারে। তোর সম্মান আছে কিতা? আর তোর সম্মান দিতাম আমি? হ্যাঁ? তোর সম্মান আছে নি কিচ্ছু? এখন তোমার উত্তর তো না, ফুয়ার উত্তর তো আমি। তোর আম্মায় বেটা আমারে বিয়া করছে রে বা, আমি বিয়া করছি নি না। আর তে জারি জুরি দিরায় তুমি আমারে। দেখ তো, আম্মা তো দেখ তো ইতা। চাকরি মারি ফেলাই দিমু। জারি দেখছো নি, লইলি তাই নি, ইটা দেখতাই নি। না ভাই, না, জারু লাগাইও না, শুনো। ও, তোমারে তো আমি মায়া করি, সোনার চেইন দিরা ব্রেসলেট দিলে আমাকে, তুমি আমারে তো মারো। তোমার সম্মান দাও না। গরো কাপড় এক জুড়ি, ওগুন বালা বালা ধইলা ওগি যাও। আর এখনো আমি খাইছি না, কিন্তু মিটার কিন্তু আমার টুল্লি দুইটা বুয়া, তোমার আইজ অবস্থা খারাপ। আইজ তোমার অবস্থা খারাপ। আইও, গড়াও, গড়াও, ইয়া, আম্মা, চিনি টাকগো। চিনি আরো লাগবো। আমার ফুয়ার চিনিও আনছো না। তোমার এক খেতরা তো চাইতাম নি আমি। এই খাসমা, বারো মাইয়া খাসমা। দেখো গো, আম্মা, খালি চিনি খাই আমি, খালি আব্বা গাইল্লাই। মনো কইরে সাতটি। এরে, না, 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 ওগুরে মারতে পারছ না, আমি সাতটি দিই। আমার ফুয়ার উপরে হাত তুলো, কিতা বুঝা? আইজ তো বাইরে। ইয়াল্লা, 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 তুমি আমারে মাইরো না, তুমি মাইরো না, তুমি আমার জানের পাখি, তুমি আমারে মাইরো না। এক কাম করো, দেখ ধইছো না, নানি? দেখ, কাপড় বালাই বালাই গেছে, দইলুকা যদি বাঁচতো, দই দে। বাগা সব শিয়াল আয় না, শিয়াল আইলে তো গুয়া খাইলাম নে। আর বাড়িত আইও কিতা করতাম, ফুরি এগুর মুখেদি চাইলে রে বা, কইলজাটা ফাটি যায়, মা মরা বাদে ফুরি কিতা মুখেদি চাওয়া যায় না। ফুরি কিতার এখানো বিয়া শাদি দিলাইলে মনে হয় শান্তি অই গেলাম। কই বেটি লালা? কিতা আব্বা? কই গেছলা? আমি তো ঘরো আছলাম। কিতা গো মাই, কিতা করতাম? ই যে পরিস্থিতি আইছে, ই পরিস্থিতির মাঝে তো চলা বড় হার্ড করি দিছে। কেনে আব্বা, কিতা অইছে? যেনেও যাই গো মাই, বুঝছত নি? মন বয় না কাম কাজো, খালি তোর এক চিন্তা। তোরে কুনদিন যে এক ঘর গাড়ি লাগাইতাম, লাগাইয়া বাপ শান্তি অইতাম, বুঝছত নি? বাপ মরলেও শান্তি পাইতাম না, যদি তোরে ঘর গাড়ি লাগাইয়া মরতাম পারি না। অন গো মাই, যদি আমি কুনুবাদি কুনু দামান উমান দেখি গো মাই, তে তুমার যদি কুনু অসুবিধা না অয় বা আপত্তি না থাকে, তে আমি দেখতাম পারি নি গো মাই, কও চাই। তুমারে বিয়া দিলাইলে আব্বা শান্তি অই যিমু। আব্বা, তুমি তাইলে অত চিন্তা কররায় কেনে? আমার তো আর ইলা বয়স অইছে না, এবেদায় অনার্সও পড়রাম। পড়ি দনো, পড়া কমপ্লিট করি দনো, এর বাদে দিবায় নে। আর কপালো যেখান আছে ওখান অইবো, অত চিন্তা করিয়া লাভ নাই। আইও ঘরো। আচ্ছা গো মাই, তুমার কথা হুনিয়া আব্বা শান্তি অই গেলাম, বুঝছো নি? আব্বার যে মনর মাঝে যে দুঃখ আছিল, ইটা মিটি গেছে গো মাই। আটো। খা গো মাই, খা, খা। যা, আমার খালি ইজ্জত করো। আমি যাই দে। এটা করে আটতে আটতে ধানর কাম শেষ। আমার জান পাখির মুখ একবার দেখলেও শেষ, কিন্তু ঠান্ডা, ঠান্ডা দেখো তো। ও বা, তুমি ঠিক আছো? কিতা রে? ঠিক আছো? তোর বাড়ি কই? হ্যাঁ? এ? আমার বাড়ি? ও ভাই। হব্বা কমেডি। ও ভাই। মানে বউ, মানে বউ কিতা খাস? চিনি। চিনি? দূর, সিধা করে দেখি। তা চিনি না রে, ও সিধা রে, ইটা লবণ রে। আমার চিনি, বন্ধু। আমার চিনি খাইছে। হ্যাঁ, বন্ধ হইছে, বন্ধ। আমার চিনি খাইছে। আমার চিনি শেষ হয়ে গেছে, বুঝছো? আরো আনি। তোর বাড়ি কোন? ও আব্বা। এ? আব্বা। ও ভাই, ভাই। আব্বা, ও আব্বা। বাহ, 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 বাহ। তা আসলে তুমি বালা। আমার টুরুটারি তো নানি, আমার ভাই। টুরুটারি। কি কাম আছে বা? বেবাট বা। বেবাট নি? আমার টিনি গাইছে বা, টুরু। এ? আমার টিনি গাইছে। ও বাপ রে, বাইরে নি। বাবা, বাবা, বাবা। লুঙ্গি কে পিন্দাই দিছে? আমি নিজে পিন্দি। আমি পিন্দাই দিতাম নি তোমারে? তুমি দেও। এ? আর লুঙ্গি পিন্দাই দেও। সুন্দর করে পিন্দাই দিলাই। পিন্দাই দেও, সুন্দর করে। আমার লুঙ্গি পিন্দাই দিল। সুন্দর করে আমি পিন্দাই দিমু না, ও বাপ। তো ও, আর লুঙ্গি কুল লাগে নি, পিন্দাই দিল। পিন্দাই দিতাম তোমারে লুঙ্গি। পিন্দাই দিতাম, পিন্দাই দিতাম। দেও, সুন্দর করে দিতা, তারা পিন্দাই। আল্লাহ, আল্লাহ, সকল ব্যাপার। আর তার বাপে গুবা শুনা, ইয়া আম্মা। যে সুন্দর লাগে এখন তোমার লেলে বউ। তোমার এখন যে সুন্দর লাগে, লুঙ্গি পিন্দাই দিতি। সুন্দর, সুন্দর লাগে। আর বাপরে, আর মায়ের দিন অফিটো রাইট। আমার বাইলে পিঠে, আমার ভাই বইন। ভাই কেউ না। দেখি তা এক কথা। ওই তার ছিল, এক কথা কি? এক কথা। বাপ আর ভাই এক কথা নাই নি? এক কথা। পাগল কোন না। বাপরে ফিটে বউয়ে। বাপ রে। আমার দিদি খাই আমার উঠাই না। ভাই, কি রে তুমি? দেখ না, এমনি আছে না। হক্কলটি ব্যাপার। হক্কলটি ব্যাপার। দারুয়া গুণ তো। দেখো আছে না, তার বাপে গিয়ে তো মরি যার, মরি যার। আর মাত দেখা, বড় বড় মাত। মাত আওয়াজ আছে, না? দেখি, দেখি। তুমি কই গেছলা? তো এখান থেকে আইসলাম, দরকারে কই দেখি তো তোমার ভাই মাত মনে কে তোলো বা দেখো না। ওখান থেকে যা। আমার শান্তি নাই, হে তো জ্বালা দিছে বউয়ে কিল গুতা দি। আমার শরীরটা পচি গেছে, মাইলে নেউরি এমন মাইর দিছে, বিয়াখান কইরো সারমু, কইরো সারমু। তারে কইছি আমি এগু কইন্যা দেখতো, তারে পাইতাম কই আমি। জাদু করেছো বলো না, আর থাকা যে হলো না। ইয়া আল্লাহ, মনে মনে কইছিলাম তো দেখিলাম রে, যদি বারোইতো। বারোয় না। আস্তা দিন থাকি গাট ফারো কররে। আমার তানে তো একবার আবার বারোইতো আসলো। এরে গাট ফারো থাকি আমি। তো দেখি, মনে কর বাসার লাগি বারোইতো পারে না। ঘরো বইতে বইতে ভালা লাগে না, কারেন্টও নাই। ইয়া, ইবা দেখে গোয়ায়। গরু তো ইয়া দেখে ওবায় ওবায় চক্কর দিরা। এ? ও দি বারোইছে। হাই। কাছে আসো বেবি, কাছে আসো। ইয়া, তাইন দেখি ওখানো, ইয়াল্লা, ওখান আব্বা গরু। আচ্ছা, তুমি অনো উবাও, আমি আইরাম, তুমি থাকো, অনো আইরাম। আব্বা দেখলার সমস্যা, তাইন দেখি এখন তো যাইতা, ও না একটু। জান পাখি। কি জাদু করেছো বলো না, বন্ধ আর গরু রাখা হইল না। বাড়িত আইছো নি, তেন বেড়া লাগাইতে? কিতা বেড়া লাগতো? তুমি নু বাড়িত আইলা, আমার আব্বা নু বাড়ি। খালি আব্বা আব্বা করলে অইবো না কিতা? আমার কথা তো চিন্তা করা লাগবো না নি? তা আব্বা যে সময় করো তখন তুমি খালি ওই সময় আও কেনে? আব্বা খালি করো তখন কিতা লাগে? তাইন বুঝো না নি, আমার জোয়ান ফুরি আছে, সেম টেম করতে পারে। ও না, আমার আব্বা মুরব্বি মানুষ, আমি কিতা করতেন বা কইরাই লাইতাম না। মুরব্বি মানুষ তো বুঝছি, তারপরেও তো আচ্ছা, তুমি কেমন আইছো আমার দেখার লাগি, দেখিলছো না, নিবলা যাও, কি আর তিন বিপদে সলো বাড়াইবা। তুমি জানো নি, তোমার দেখালে খালি দুপুক দুপুক করে, বুঝছো নি, আমার জানি। একটা হাসি মারো না। আমার তো বাত মারি দিরা, ইয়া, ইয়া, দেখরায় নি, দেখরায় নি, ভাই, গোলাম বাচ্চা, এই গোলাম বাচ্চা। জোলা লোক ইনকে প্রেম করি করি লইছে। আগর লাখান কইন্যা টইন্যা মিলে না কেনে কেউ গ্রামো, তো নেই কি? প্রেম করিয়া, আর বুঝিও তার বাপর মাত মাতি মাতি লইয়া যাই। হায় রে দুর্গতি, কি না কিতা করতাম। আচ্ছা, আচ্ছা, যাইরাম গি আমি, এখন যাও গি তুমি। আমার আব্বা করো। যাও গি, যাও গি, যাও গি। এ, ভাতিজা, এই, ও ভাই, ও ভাই, ও ভাই। চাচা নিবা? ওই, ও ভাই, আয়। আচ্ছা, যাও। দেখরায় নি, তাইন কি হালত লাগাইছে? এর লাগি তো আমার বাত মরি গেছে। ওখানে কইন্যা টইন্যা পাই না। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। কিতা বেটা? তোরে দেখলাম, মনে হয় এক ফুরির লগে বইয়া গপ করে। ই ফুরি কিতা খার রে বাবা? কই না, স্যার? দেখছি আর লুকাইস না বেটা, যে পুষ্টি মিষ্টি করলে দেখলাম, অনি ফুরি কিতা খার। চাচারে ওরা কস না নে। ই ফুরি তো আতর চাচার ফুরি। আতর আলী? দেখরায় নি, এ আমার চকুর সামনে, আর আমি সার দুই বস্তা মারাইলাম গেরামো, ফুরিন বাররা না, আর ইবা দেখি বড় অইয়া অইতেছে, আমি কইতাম পারি না, বুঝলাম না। চাচা, কিতা কইবা? সার দুই বস্তা না, কিতা? ইটা বুঝতায় নায়, ভাতিজা, ইটা আন্তাজ আলী, মানে কথাবার্তা তুমি আন্তাজ পাইতায় না। আন্তাজ পাইরাম না, লাগে তো কইলাম। যাও, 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 কষ্ট দিলাম, যাও, যাও, মনো কিচ্ছু নিও না। যাই, যাই। আচ্ছা, যাও, যাও। যাও। দরকার লাগাইরাম, ইটা লাগাই দিরাম আর আমি দরকার। আর ইটা থাকলো নাই। আমার বন্ধু সুরত আলী, এই তো দেখিলাম কইন্যা। ও ফুত কই বেটি? লালা? কিতা আব্বা? ও বা আছইন রে মাই। গরমও লাগে বেশি ভালা। আব্বার লাগি গোয়া লই আইও। আইছো নি? আব্বা তোমারে ডাকলাম। বুঝছো নি? কউক্কা। আব্বায় নু মনে মনে একটা সিদ্ধান্ত নিছলাম কি খাইন। আর কথাও দিলাইছি একজনরে, বুঝছো নি? রায়বাররে কইয়া দিছি যে আমার তোমার লাগি এগু দামান দেখার লাগি। তখন রায়বারে তো কালকে এগু দামান লইয়া আইবো। তো আব্বায় যে তোমার লাগি বিয়া মাতিল, তোমার তো কোনো অসুবিধা নাই। আপনারে না আমি এদিনকে কইলাম, অখন ইতা মাতর কাম নাই, অখন আপনে মাতিলিলা। মাতিলিলাম কই, তুমি শিয়ান অই গেছো, তোমারে আমি বিয়া দিলাইলে আমার মনটাও শান্তি গেল, আমিও ঠান্ডা চলাফেরা করলাম, বুঝছো নি গো মাই? এর লাগি তোমারে আমি দিলাই দর বিয়া। আচ্ছা, আপনে যেতা পারেন। আর যখন অখন আরেক কথা কই তোমারে, অখন তো রান্দা বাড়ার একটা ব্যবস্থা করতে অইবো। আমি আব্বা বাজারো যাইরাম, তুমি যে কই রান্দার একটা ব্যবস্থা করো, আব্বা মাছ তরকারি লইয়া আইবো, হ্যাঁ? যাই কি আব্বা? দেখো চাইন, আব্বায় একটা দিন আমার বিয়া ঠিক করিলিলা। অখন আমার আরক বেটার লগে ইবাদি সম্পর্ক। সবর আলীরে আমি অখন কিতা কইয়া জবাব দিমু? অখন আরক বেটারে আমি কিতা কইতাম? আমি নিজেও কুন বুঝ পাইতাম। দেখো চাইন, অখন কিতা করমু? আব্বায় যখন কথা দিলাইছইন, তাইন যখন আমারে বিয়া দিলাইতা, দিলা করুন, তাইনর সুখেউ আমার সুখ, কিতা আর করমু? মাইতা দেখি তো আমার বন্ধু বাড়িত আছে। বন্ধুর টেকা পয়সা আছে, অইন্য কানো দিলে লইতাম পারতাম না, মাল পানি ইলা। ইনো তো লওয়া যাইবো, দেখি। ও সুরত আলী ভাই, ঘরো নি? ও জলদি বারো, ঘটনা একটা ঘটাইতাম তোমার লগে। কে বা তুমি, কে? তুমি কে? কিতা বেটা? তুইও সুরত আলী ভাই রে? ইয়া আল্লাহ। সুরত আলী ভাই, ভাই। ভাই, দূর হ, সিধার ঘরর সিধা হুনলাম না, তুই সুরত আলী ভাইর ফুয়া। ও, সুরত আলীর ফুয়া নি? কেমন আছইন? ভাবি। কারে তুকাইরে? ভালা আছইন নি আপনি? আছি ভালা। তুকাইরে কারে? এই তো। আম্মা, ঠিক আছে। ও ভাই, হুনো, কারে তুকাইরে, কও না কেনে? ভাই সাবরে তুকাইরাম। ভাই সাবরে তুকাইয়া কিতা করতায়? যেতা দরকার আমি রুজির লগে মাতো। ভাই সাব কিতা, কার আমরা? আচ্ছা, তোমার লগে তো অইতো নায়। ভাই সাবর লগে আমার দরকার। কই গেলা? কিতা কইলায়? আমার লগে অইতো নায়। বুঝছো যে মাতরায় নি কিচ্ছু? কার লগে মাতরায়? আমার নাম নু রুজি সন্তা বুঝি। এরে, ও না, আব্বা। তোমার এমনি আমার দরকার এগো। ও ভাই, ডরাইও না। আমি বাঘ ভাল্লুক নায়। তোমারে খাইতাম নায়। ও নাও, ও নাও। দেখলায় নি? কিতা সুন্দর ইশারা দি খান্দার ডাকে, আমার তো দেখলেউ ডর করে, ভাই। আর ছিলাম আমার দুর্গতি কইয়া নি, সুরত আলীরে দেওয়ার আগে আমার নু পছন্দ অই গেছিল করে। যদি বিয়া করতাম, ইয়াল্লা, আমার তুলাত আছাড় মারলো নে, মাটি জোয়াইলো না নে, কিলা সুরত আলী আছে রে, ইগুরে লইয়া। দুর্গতি ঘটাইছি। সুরত আলী ভাই, বাবা, তোমারে বালা এক লাইন ধরাইতাম, কইন্যা এগু লইয়া আইছি। মনি বিচার আইতাম। এই বেটা, এই, হিবায় গিয়া কিতা মাতরে রে কানে কানে? এরে, আমারে হুনাইয়া মাত। কিতা বা হুনতায় নি বাবা, কিতা কইলা তোমারে? হেই বিয়াক্কলর ফুয়া, আমি তোর মা, ভাবি ডাকস কারে ইকানো? তুমি ভাবি না এক কটু। হুনো এবলা বিয়াক্কলর ফুয়ার কথা। আমি তার মা ডাকের ভাবি, চিনি খাইয়া ফুয়ায় সকলতা খাইলিছে, লগে মাথা উতা সারা খাইলিছে। আরো কুনু ব্রেন আরো মাথার মাঝে নাই দিও। বাইরে টুকা একটু না কিতা? আর কইছি মাতিস না, সরাইয়া দাঁত অকলটি ফালাই দিমু, যেতা মনে কয় অতা মাতরে। ইয়াল্লা গো ভাবি, কিতা মাততাম গো ভাবি, তোমার তো সুনামও কররাম। ও মনে মনে মাতরাম কইয়া, কিতা দেখছিলাম আর কিতা অইলা। দেখছিলাম গুয়া গাছর লাগান লাম্বা, সিঙ্গুলর লাগান চিকুন, অখন দাদা নাইকল গাছর লাগান অই গেছে। ও মাতো, ও বাদ কিচ্ছু মাতছি না। আমার ভাই সাব কই? ভাই সাবরে ইনো বাড়িত তুকাইয়া পাইতা নায়। এরে, ভাই সাব থাকইন গাঁওয়ে গাঁওয়ে, বেটিন্তর ঘরে ঘরে। যাউক্কা আপনে মায়ারুনর ঘরো, তানরে গেলে আশা করি পাইলিবা। যাইরাম কি, কি দুনিয়াত আইলাম রে। মায়ে ফুয়ায়, ফুয়ায় ডাকে মারে বইন, আর বাপরে ডাকে ভাই। তওবা, তওবা। যাই কি, যাই কি, আমি কিতা, এরে, এরে, উবা, উবা, উবা। না, কিতা, কিতা করলায়? তওবা করলায় কিতা লাগি? কিতা করছো গুনা? না, গুনা না, না, ইটা তওবা করলাম যে আমি আরক কথা ভাবছিলাম। যাইরাম কি, তুমি যাও, যাও, যাও। আমার চিনি তা তুই কোথায় করো? চিনি খাইবে না, না, হায় রে তুমি হায়। করো, তো ভাই, চিনি খাইছে, তুই খেতে। সুরত আলী, গাঁও চক্করো গেছইন, এখনো বাড়িত আর খবর নাই। ফুয়ার চিনি লিবায় শেষ। আচ্ছা, আইও তুমি আইজ বাড়িত, তুমি চিনি লিবায় আমি কে। নাই করো। শান্তি নাই, শান্তি নাই। আমারে যে নির্যাতন করের, তারে দিনে কইছিলাম আমি উকিলরে। রায়বার কথা বন্ধু কথা আইলো নি? শান্তি বুলে নাই, শান্তি তো আমি লইয়া আইছি। ও বন্ধু, লইয়া আইছি তোমার তোমারে আমি তুকাইতে তুকাইতে রান রে। তুমি তো বন্ধু মানুষ। কতরে আত দিয়া দেখো, না হো, না আত দিয়া দেখো। ফিরছে রে বা। দুর্গতি রে। বিয়াখান কইরা দেখাইমু রে। বিয়াখান কইরা দেখাইমু আমি। ই বউ তো মায়া উয়া করবো না নি? এই রে হায়, তুমি কেনে মাতো? মাতো কেনে? আমার মাথার সুযোগ দিবায় নি তুমি? কইন্যা এগু রে বা লাল টকটকা। লাল টকটকা দেখিয়া মনে কইছিল, "হায় রে বয়স কেনে কম অইলো না। কম অইলে আমিও প্রস্তাব দিলাইলাম না।" বন্ধু, অখন তোমার লাগি দেখিলিছি কইন্যা এগু। বুঝছো নি? খুব সুন্দর, যে লাম্পা ডাম্পা। বুঝছো নি? তা কইতাম কিতা? কইলে তো যদি ই কইন্যা আমি যেসারে দেই, বুঝছো নি? টেকা বান্ডিল দিবা, বান্ডিল। তুমি বন্ধু মানুষ, মনে অইছে তুমি অশান্তিত আছো। তুমি তো আগ্নির মাঝে পড়ছো, জ্বলিয়া পুড়িয়া মরা। তোমার বাড়িত গেছলাম। গিয়া এক দুর্গতি দেখলাম রে বা, হায় রে হায়, তোমার ফুয়ায় ডাকে তোমার বউরে আফা। ইয়াল্লা। আল্লায় বাঁচাইছে। অখন হুনো, ইতা আমার তো ভালা লাগে না। আমি ওকে কইলিছি, আতর আলী ভাই চিনো নি? না তো তোমার তো ভাই নায়। আমার ভাই ইতা অন্য সম্পর্কে, বুঝছো নি? অখন আতর আলী ভাইর ফুড়ি ওগু লাল টকটকা। কিতা কইতাম, সূর্যর আলো যেলা লাল ওলা। অখন মাতিলিম। আও, আমি ওকে কইলিছি, তুমি আও, আমার লগে উঠো, উঠো। হুনো রে বা, হুনো যাইবায় না, হুনো বাও। তুমি তেনে দেখছো তো কইন্যা সূর্য লাখান আগুন, আগুন তো দেখছো, ঠিক আছে, আমি তো করতাম, ঠিক আছে, জানো জ্বালা। কিন্তু যাইতে মাইতে তো ফাইনাল ওকে করছো। আমি তো লেফাজ পাল্টাইতাম, লেফাজ পাল্টাইয়া তো যাইতাম, ওই টেকা কত টেকা লইতাম? লইলো, ইটা কইরা লইলো, ইটা কইরা লইলো। আর 20-30 হাজার লইলু মনে। আর আমার লাগি লইও, কিন্তু আমি কওয়া লাগে। তোমারে দিমু 5000 টেকা, আরো লাগলে নিবা 10,000 টেকা। আগে আপাতত 5000 টেকা নও, আর উঠি তো। Cancel, cancel. বিয়া অইতো না। 10,000 দেওয়া লাগবো আগে আমারে, ওই যদি দেখো। ও বাবা রে, উঠি গেলে ফাল মারে কুরো। লাল টকটকা কইন্যা, বুঝছো নি? খালি গিয়া খালি কই মুখাইতে লাঙ্গাই ধরিলিবা আমার ঘরে দি। এই, আইজ রুজ্জে বুঝবো, বিয়া করি লইলে রে। উঠ, উঠ, বন্ধু, উঠো, উঠো, চলো। চলো বিয়া করিয়া হইমু সুখী আমি গো। ও বন্ধু, বিয়া কইরা হইমু সুখী। আও, আও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আতর আলী ভাই নি? ও। তোমারে নু কইলাম, ও যে কইছলা আমারে যে ঘটক লইয়া, কিতা লইয়া আইবা, দামান লইয়া আইবা। ইয়া আল্লাহ, উল্টা উল্টা মাতো না, আমি ঘটক বা, আমি দামান লইয়া আইরাম। তোমার অপেক্ষায়। অপেক্ষা কিতা, তুমি বউ এখন ফার্স্ট আমি আইরাম, এর ভিতরে দামান গেছে রেডি অইয়া আইও, আইরাম আমি, আইরাম। আচ্ছা, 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 ঠিক আছে, ওকে। তা আইও। ইয়া আল্লাহ, দিন যার না, দিন যার না। আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। বুঝছো নি? কত দেরি করলা এখানে? দেরি কিতা সাথে করছি নি, দামান একটু মিলাইলিছি, মিলাইলিছি, বুঝছো নি? তুমি কইলা দামান লইয়া আইবা আমারে। দামান তো আর, দামান রেডি ইয়ার। কোটি কোটি টাকার সম্পদ, দামান দর খাওরা নাই। এ খোয়া যে সিধা আটটা রাখিলে, বাপরে ভাই, বাবা তো নাই তো তোমার মাথা ঠিক নাই। আপনি ভাই রাখিলে? না, বেটা বড় কষ্টর মাঝে আছে রে বা, দামান আমার বন্ধু মানুষ, বুঝছো নি, সুরত আলী। সম্পদর অভাব নাই, তুমি কিন্তু বিয়া দিতে হইবা দুদিন নম্বর। কিবা করি বুড়া দেখিয়া খাইতে পারতো না, আইবো তোমার উপরে, কিন্তু ধনী আছে দিল, টেকা পয়সার অভাব নাই, কিন্তু প্রচুর ব্যাংক ব্যালেন্স। ভালা অইবো নি কও তুমি? আই, তুমি কিলা, আর জিকাও তো তুমি আমারে শরম করে না। শরম আন্তাজ আলীর আন্তাজ পাইলে না। কথা না, অনেক সময় নু অনেক রায়বার অকলতে কিতা করে জানো নি? বালা কইয়া বাদ লাগে। বাদ নাই, বাদ নাই, বাদ নাই। ইনো বিশাল সম্পত্তির মালিক তো কইলাম। তুমি তো দেখবা এটা বাড়ি, এই যে, এই যে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি তোমারে এই দুনিয়ায় তুকিয়া পাইলাম না। ভালা আছো নি বা? জি, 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 জি। আমি হি গেলা তুকিয়া, আমার ও, এই আগুই চালা না। আচ্ছা, এই অনো বও ইয়া তো। বউ বিয়া করতে ভালা আছো নি? দিশা বিচার আইছে। কইয়া যাইলাম আমার ও ভাইর বাড়িতে নিয়া যাম। ও, আমি তো কইছি, ঠিক আছে, আমি নু পথ হারাই দিছলাম। আইতে কোনো অসুবিধা হইছে নি বা? জি না, জি না, জি না, অসুবিধা হইছে না, আমার কোনো প্রবলেম হইছে না তো, বুঝছো? আমি দেখিলাইতাম। আমি ওখানে তোমারে কইলাম, দামান দেখতে তো কত সুন্দর। আমারে দেখতে দেও। দেখো, দেখো, তুমি ঠেংটাই এখন মাথা উঠেছে। মাশাআল্লাহ, দামান তো দেখতে ভালা লাগে। দামান তো সরম পাইলিছি। বুঝতাম পারলাম। পাইছো না, এখন অইবো নি? আশা করি অইবো, এখন ফুরি গুতা দেখি লাগবো। বড় লইয়া, বুঝছো নি, আমি আতর আলী ভাই তোমার বাড়িতে আইছি, বুঝছো নি, এবারে নিশ্চিন্তা, দামানরে লইয়া আইছি, লোকে কইতা বুঝো না, এবারে রেডি। কিং মারতা? বিয়ার তারিখ ফালাই দেবা, তুমি বাঙ্গাই লাইন ফুয়াইন, গুলাম বাচ্চারও যে প্রেম করইন, বাঙ্গাই, ইবার থাকি না এখন, তুই নগদ দামান লইয়া বিয়া। আচ্ছা, বুঝছি তো তোমার কথা, কিতা ফুরিরে না আনিতাম নি? আনিলাও। জি, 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 আইনুক, আইনুক, আইনুক। আমার তো আবার বসি। জি না, আমি একটা সময় শর্ট, সময় শর্ট, সময় শর্ট। শুনুক, আব্বাজি, ঢাকার দিন আমার একটা বাসা। আমি এবো অইছি না। যে ওই যে কইছেন না, আমার ঢাকার দিনে বাসা একটা। তো কোম্পানি খোলাইবো না নি, 1.5 কোটি টেকার বিজনেস, 5 বছর আগে আমি দিলাম 1.5 কোটি টেকা দিই, বুঝছি, বুঝছি, সিগনেচার করার লাগি আর কি যাইতাম, ওই বাড়িতে। তোমার বাসা, তোমার বেঙ্গল সিটি অইলো তোমার লাগি, আমার লাগি তো আর না রে বাবা। তোমার লাগি না, তোমার ফুরির লাগি। তো ফুরিরও দরকার নাই তা। আব্বাজি ডাকছইন। শিক্ষায় শিক্ষিত করছি না। আব্বাজি ডাকছইন। আরো জনর লোভ করতো, বুঝছো নি? তোমার ফুরিকে তোমার বাড়িত রাখি দিবা নি, আমরা খাইতে হইব। রাখা বড় কথা না। ফুরি তো জন্ম লইছে, হিসাবে তো বিয়া তো একটা দৌড় লাগবে। নে, ডাক দাও, ডাক দাও। কই বেটি? ও ফুত। আমি কিতা? আমার ফুরির নাম অইছে লায়লা, বুঝছো নি? ও বেটি লায়লা, ও ফুত, ও বা আছাইন। ও বাপ, দেখো মা। হায় রে, আন্তাজ আলী রে, কি কাম করলে রে, উড়া তাড়া করিয়া বিয়া করলে রে। বুঝলাম না, এই বুড়া বেটা কানে কানে কিতা কয়? এত সুন্দর কইনা। ইস রে, ও গটক গটকি লইছত, লইছত। সুরত আলী ভাই, খো, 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 পারছো, তুমি দেখো। দেখি লিতাম নি। এই, এ রে, ও তো দুম ধরিলে, এই নবী। না, দুম ধরছি না, আমি তো টেকার অঙ্কত আছলাম, টেকার অঙ্কত। আচ্ছা, অন আইছো, আর তুমি লইয়া আইছো বেটারে অত দূর তনে, বুঝছো নি? তে কিছু খাওয়া দাওয়া করিয়া যাইবা। ও ফুত, রাঁধছো নি ভাত? অয় আব্বা। তো যাও, যাও, ঘরো যাও, গিয়া তারা লই যাও, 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 তুমি ঘরো যাও, ঘরো যাও। যাও, আর আন্তাজ আলী ভাই, তানু লইয়া চাইরটা খাইয়া যাইবা। ফুরি দাঁড়ে লই রইছে, খাওয়া দাওয়া কিতা মারা? আইছে, কইনা লইয়া আইতাম, বিয়া করাই। কিতা উড়া তাড়া কইরো না, ভাই, আমি তো দিতাম ওই একটা সুযোগ সুবিধা, বুঝছো? সুযোগ টুযোগ নাই, তোমার 1 টাকাও লাগতো না, তোমার পয়সা লাগতো। কিচ্ছু তো, পয়সা কিচ্ছু তো, ফার্নিচার আমার ওঠাল, ওঠাল। কিচ্ছু লাগতো না, শুধু খালি তোমার সুবিধা দিবা। আচ্ছা, চলো, ঘরো আইও, ঘরো আইও, সেটা খাইলে মনে হয়। এই, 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 এই। এই, আন্তাজ আলী ভাই। এই, এই, এই। ঘুম পুরা রোদির মাঝে রে বা, পানি খাবাইতে হইব। আমার দুদিন করে দিয়েছো বা, দুটাকে পানি খাবাইতে। খাইলাম মজার খানিতে মিশ বালা। মাংস গালে দি, না দাঁতে দি মাইস। আন্তাজ আলী ভাই, আব্বাজি। আমার আফেরটা ফুরি রে বা ভাই। মা মরার, বুঝছো নি, আন্তাজ আলী ভাই? মা মরার ফুরি আমি তুমরার আতো দিলাম রে বা ভাই, শিখিয়া। তুমি আমার দামান গুতারে বুঝাইয়া কইও, আমার ফুরি গুতারে যেন অশান্তি দেইন না। আব্বাজি, আপনে কুনু টেনশন কইরো না। আমার টেকা, কোটি কোটি টেকার সম্পত্তি তা নষ্ট অইয়া যার, খাওরা নাই, বুঝছইন নি? আমি নিরাম সুখ পাইতাম, শান্তি পাইতাম। আপনে ইনো কুনু টেনশন কইরো না, নো টেনশন। বুঝছইন নি? ঠিক আছে, তোমার কথা আপনে টেনশন কইরো না। তোমার কথা আমি, ইতা, ইতা থাকতো না। হুনো, তোমার কথা আমি খুশি অইলাম। জি, জি, জি। খুশি, তুমি চিন্তা করো না। আতর আলী ভাই, তুমি চিন্তা করো, তোমার ফুরি কিতা আর আমার ফুরি কিতা সমান কথা, বুঝছো নি? মাঝে মাঝে যাইমু তো দেখমু। ফোন তো আমার সবসময় চলা। কিছু বললেন না? আচ্ছা, আমার ফুরি কিতারে তোমারে আল্লাহ সুখী টেনশন, আপনে কুনু টেনশন কইরো না। চলাফেরা কইরো, কুনু টেনশন কইরো না। আইউকা, আইউকা, আইউকা। আব্বা, তোমরার লাগি দোয়া করমু সবসময়, বুঝছো নি? সুরত আলী ভাই, যাও কি, আমার আচ্ছা, দরকার আছে, আচ্ছা, আচ্ছা, ওকে, ওকে, nice, nice, nice. যাও। আতারাইলাও যাবে দি। যাবে দি আতারাইলাও, ইটা। আল্লাহ। ও নবগুনটা তোমারে দিলাম মস্ত ভাবে, বুঝছো নি? পরে আরো দিমুনে যদি ফুরির সুখ শান্তি হয়, ইনশাআল্লাহ আমি বাইচ্চা তাহলে তোমারে আমি খুশি করমু। আচ্ছা, আমার আর্থিক অবস্থা তো বুঝরায়ও। আচ্ছা রে বা, আমি বউ মরার বাদে, বুঝছো নি, আমি আগর লাখান রইছি না। ফুরি এগুরে লইয়া তো বুঝলা নি কত টেনশন, আজকে আল্লাহ আমার টেনশন মুক্ত করলা, আর ফুরি গুতারে আল্লাহ জানো শান্তি এখানে চালাই। আমি তো মাইনষর কাছে পয়সা উয়সা নেই না, এখন আমি তো সওয়াবর আশায় ইটা করি। তাই ফুরি গুতারে সওয়াব অইবো, জুড়া মিলে সওয়াব অইবো, পয়সা উয়সা নেই। ফুরি গুতারে আগুয়াই দিলাই, গাড়িত তুলে দিলাই। সেতে আমরা যাইগি তো, বুঝছো নি? যাইগি তো। পাই, পাই যা। ইয়া সুন্দর কইন্যা লাল টকটকা লইয়া যাই নাকি টেকা কই? আতরাও যাবে দি। টেকা তো তুমি অখন তো আছে মাত্র 5000 টেকা, তুমি এক কাম কইরো। টেকা বাড়তি নিবে না বাকি? 10,000 এক লগে নিবে নাকি? মনে তো কয় আটটাইল দামো। 10,000 একবারে নিবে না, ক্যাশ টেকা তুমি, বান্ডিল টেকা। যে তুমি 20,000 লইয়া আইছলায় নি, তে সবটা তো গেছে গি রাস্তাত খরচ। 20,000 দিমনে তোমারে বাড়িত গেলে। 10,000 আর 20,000 দিমনে। তুমি আইও এক চক্কর। আচ্ছা, যাও। যাও কি, যাও কি, আচ্ছা, আমি দেখি। তুমি আমার মায়ার মানুষ। যে সুন্দর, যে সুন্দর এগু দিছো না। আমরা নানি কিতা করে জানো নি? আমরা সুখ দুখ যেটা আছে নানি, কেউ নাই, তুমি নি ঠান্ডা, আর কেউ থাকতো না। যে আমার আব্বা তাকে ধরি বিয়া দিলাইলা, আপনার খবরও কিছু জানি না। আপনার বাড়িত কিতা বউটউ আছে নি? বউটউ ইটা কিচ্ছু নাই, শুধু একলা তুমি আর আমি। তোমারে ওই দিনে রানীর মতন নেনি, আমি রানীর মতন রাখবো তোমারে। আও, চলো, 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 চলো। ঠিক আছে। ছিল না? না। তা আতর আলী ভাই ঘুরি। বিয়ার ঘটে আইলাম, সুরত আলী ভাই। বিয়া ইটা দিছে নি? আর আমি তো কইলাম, আমার লাগি দি দেখলা না। আর ভাই, বেটা, আমার বাক্কা দিন তো করা, পয়সা তো প্রচুর পয়সা, তুমি তো অত টাকা দিতে না, তুমি তো সিধা সিধি করে টাকা দিতে। টেকা বেশি যিবায় দি দেখো, ইবায় দি দৌড়ো, না নি? দুনিয়ায় এখন রায়বাড়ি কারবার। রায়বাড়ি কিতা? মানে দুনিয়ায় এখন টেকার পিছনে ঘুরে। বালা, বালা, বালা করছো। বিয়া ইটা শান্তি অইছে নি? শান্তি, আমি কিওর শান্তি? আমি তো ইটা হাজার হাজার বিয়া দিই, তোমার লাগে নি, দিমু না লাগে, সমস্যা নাই। আর লাগতো না। ও তো লারা থাকো, ওলা। আর লাগতো না। ওলা লারা, লারা আটো, কোমরা ধরি ধরি আটো। তোমার কপালো বউ আছে নি? যাও, দুর্গতি। এই, এই রাইবারে কিতা কইলো বেটায়? আতর আলী বেটার ফুরি বিয়া দিলাইলো। আতর আলী বেটার ফুরির লগে তো আমার বন্ধুর প্রেম আছিল। আমার বন্ধু হুনছে নি না কিতা? আমি তো খবরটা না কইলে অইতো না। অত বড় বেইমানি কিলা করলো রে, বাটপাইরে কিলা করলো রে রাইবারে রে। আহা হা হা। কত বড় আঘাত আমার বন্ধুর কলিজায় লাগলো রে। আমি এখন কিলা বন্ধুরে কইতে পাইতাম রে। ও বন্ধু, বন্ধু। ডাকাতি অই গেছে, সকাল আও। কিতা ডাকাতি অইছে বন্ধু? সকাল আও। কিতা? ডাকাতি অই গেছে। কিতা অইছে বা? তোমার প্রেমিকা নু বিয়া অই গেছে গি। এই রাইবারে বুড়া বেটারে তো কিলা বিয়া দিল। আমার মাথা নষ্ট অই গেছে দেখি, আমি তোমার তুকাইরাম খবর লইতাম। বউ, বউ, বউ। কিতা কও? বুঝতে যাও রে। লামা, বউ, তুমি খবর লইয়া দেখো না বা, আমি কি চিনি না নি? বউ, কইরাম, বউ, বউ। বউ, সমস্যা নাই, এটা কইরাম, আমি কইরাম। আমি তো বিশ্বাস করি না রে বা। তুমি যে মাততায় যে, তুমি যে প্রেম করতা, আতর আলী বেটার ফুরি নানি? অয়, অয়, অয়। হ্যাঁ? আমি নিজে দেখলাম, তুমি নু আমি বুঝা মাততাম, তে আমি চিনলাম না কিলা। আমি নিজে দেখি আইছি। ইটা কিতা কইবা? ও অখন খালি দেখি আইছি। না রে বন্ধু, আমার বিশ্বাস অয় না রে বাবা। হ্যাঁ? আমার বিশ্বাস অয় না। আর কিতা, কিলা বিশ্বাস? সম্পর্ক, অত দিনর সম্পর্ক, আর কিলাখান বিয়া অইযিবো, আর বিয়া অইযিবো, আর আমারে জানাইতো নায়। ইখান তো তুমি আমারে কইয়া বিশ্বাস করাইতা তুমি খবরখান লইয়া দেখো না, তুমি যাচাই করিয়া দেখো না, হাছা না মিছা, যাচাই করিয়া দেখো। আও চাই। উঠো। কান্দার কিতা তো, কান্দার লাভ নাই, কান্দার কিতা তো, কান্দার অইতো কিতা? বন্ধু রে। বাউ, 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 বাউ। কান্দার লাভ নাই, কান্দার অইতো না, কান্দার লাভ নাই। বন্ধু রে। কান্দার লাভ নাই, কান্দার লাভ নাই। কারে বিশ্বাস করতা? আমার সহজ সরল মনটা লইয়া তাইও খেলা করতো আসলে। তো বড় বেইমান, বেইমান, বেইমান। সুখ পাখি ঘরো আইছে, এখন আমার সুখ হবে। কিতা, আপনার লগে কে? ই কে চিনো না নি? আমি চিনলাম না, তুই চিনাই না দিলে আমি চিনতাম কিলা, তোর লগে ফুরি গু কে? আমি বিয়া কইরা আনছি, তোর মাইর খাইতে খাইতে আমি বিয়া কইরা আনছি গুরে। আমার বিয়া করা বউ 5 লাখ টেকা কাবিন দিয়া আনছি আমি সুখ পাওয়ার লাগি। ই কিতা তোমার বউ না কিতা ঘরো? আমার আব্বারে তুমি কইলা তোমার ঘরো কেউ নাই, বাদ সিধা সিধা ভাইয়া আমার আব্বারে তুমি বিয়া করলা, ঘরো কেউ নাই কইয়া। অখন দেখি তোমার ঘরো আত্তি মারা ফুয়া এগু, দেখা মারা বউ এগু। আমার সুখর জীবনটা তুমি নষ্ট করলা। আমি আনছি অগুর দুঃখে, জল্লাদনে আমারে যে মাইর দিছে, অউ দুঃখে তোরে বিয়া করার মানে অইলো আমার। অখন তুই না যারা সুখ দিবে, এগে তো খালি বেশি বাড়াবাড়ি করে, দুই এগে মিলিয়া এমন বাদাম দিমু, মারতে মারতে মরা বাদে তো মারমু। আচ্ছা নি, অতা স্বপ্ন দেখানি তুমি রুজিরে মারতায়। আজকে তুমি গড়, ফালাঙ্গর দাঁত বাইন্দা তোমারে আমি যদি ফিরছি না, আমার নাম রুজি নায়। বিয়া করো কিলা কে? সুরত আলীরে নি? অয়, কিতা কইবে? এখনো জিন্দা আছি। ওই যে পার্টি দুইজন, দুইজন। আমার আতর ফিটা খাইয়া নু তেরা খাও ইখান। ইখান মনো আছে নি? ইতা তো আমি খবর খাইয়া আব্বা ভাবিলে লইয়া ইটা মারবা কলি। চুপ থাক তুই। আচ্ছা, এরে, এই সরো, সোনার বইন আমার ঘরখানা আউকা। আউকা বউরে লইয়া। দুইজন কিতা ছাড়া কই দেখবায় না। মানি লিছি, মানি লিছি, তো মানি লিছি। তো মানবো না নি। সুরত আলী নাম কি? হায় রে আল্লাহ, ইতা মাথা লাভ নাই। দুঃখ যদি বিক্রি হইতো, বন্ধু হইতো ধনী। বন্ধুর কাছে আছে শুধু দুঃখের কাহিনী দয়াল, বন্ধুর কাছে আছে শুধু দুঃখের কাহিনী। আইও বন্ধু, আইও, আও, আর কান্দা লাভ নাই। আমার আব্বায় আমারে একটা ধরি বিয়া দিলাইলা, বুড়া এক বেটার গেছে। ধন সম্পদ দেখিয়া লুভে বিয়া দিলাইলা, যাচাইও করলা না বেটার যেনে। অখন দেখি আইয়া আমি সংসার আছে, ফুয়া এগু আছে, বউ আছে। আমি আমার কত সুখর সংসারটা আইলাম ফালাইয়া, সবুর আলীরে আমি বিয়া করতাম কইয়া করলাম না। আইলাম অনো আমার আব্বার কথা, আইয়া দেখি ইখানো আর অশান্তি আর অশান্তি। আমার আব্বায় আমার জীবনটা নষ্ট করলা। কিতা করমু, বিয়া যখন আর অই গেছে, সুখে দুঃখে থাকা লাগবো। থাকতাম অইবো কষ্ট করিয়া, কিতা করমু। ও ভাবি, চিনি দাও, চিনিটা দাও। বেটা সিধা কও, আমি তোর ভাবি না, আমি তোর ছোট মা। দেখ, দেখ কত। তুই চিনি খাইতে কিতা, চা খাইতে নি? এই, চিনি, চিনি খাইমু আমি। এই, এই, কিতা অইছে? আমি চিনি আমি কইছি, আমারে আর মাইরো না। আর বেয়াদবি করবি নি বে? আর বেয়াদবি করতাম না। আর করবি নি? আর তোমারে মারতাম না। ভাবি না, ভাই না বে, তোর আব্বা জামাই কিছু আমার লোক। তোর আব্বা পিটা খাইবা, দেখ। আমি আর তোমারে মারতাম না। এটা তো মারতাম না। আর কি করবি নি? দেখ তো। ভাবিলে দিতে, ভাবিলে দিতে। খাও দে, খাও দে, খাও দে। তোর মারে পিটে তুই আটকাবে। সুরতালির কাম না সত্যি। লাত দিয়ে দিবে। আর ইচ্ছা করে দিবে। সত্যি যা, বলো। বুড়ার ঘরর বুড়া আমারে কত মাইর মারছে, আমার গতর ফুলাই লিছে, সারা জীবন মারলাম তারে, আইজ আমারে মারলো কিলা। ও আল্লাহ। কিতা গো, তুমি নু বইয়া কান্দো কেনে? তোমারে আগে মারছইন দেখছি। ওই গো বইন। তোমারে কিতা হামেশা ওলা মারইন নি? ওই গো বইন, তার ঘরখানো আইছি মাত্র, হে আমারে ওলা মারে, বুঝছস নি গো বইন, ওখানে ইয়া আল্লাহ, আমারেও দুঃখা করে দিয়া বিয়া করছইন। আমি জানি না তুমি যেন ঘরো আছো, আমারে বিয়া করছে, আমার আব্বা শরম দিয়া বুঝাইয়া বিয়া করছে, অখন দেখি ঘরো ফুয়া আছে, তুমি আছো। ওই গো বইন, হুন আমার কথা, চকুর পানি মুছি দিছি। আইজ বুড়া বাড়িত আইলে নাইনি, দুইওগে মিলে আইজ বুড়ারে পিটি দিতাম, কারণ তোরও লাইফ নষ্ট করছে বুড়ায় বিয়া কইরা, এখন বউ নাই কইয়া বিয়া করছে, আমি তার বড় বউ, আমার এগু বাচ্চা আছে, তুই তোর লাইফ নষ্ট করছে, আর ইবায় আমারে ডেইলি পিটে। আইজ বুড়া আইলে দুইওগে মিলে ধরিলিমু, তুই কিতা কস? আচ্ছা, তে আউকা দেন বাড়ি যাই, আত মিলা আমার লগে। আইজ বুড়া আইলে কাম অই যিবো। দেখি দে বুড়া আয়নি, গেছে বারইয়া। বুড়ার দিকে খবর নাই। তুমি কিতা কি আইবো কথা? আইজ বুড়া। সোনা চাঁদ পাখি। সেই, বা, বা। বিশ্রাম ধরে বলে লইছত নি? তাই তোমার দাম দেনে বিশ্রাম বলে লইছত নি? কিতা কইলে? আমারে বহুত মারছো, বহুত আমি কানছি। আর কানতাম না। কিতা বে ছোট বউ? লাগা। তুমি আমারে বিয়া করছো, আমার লাইফ নষ্ট করছো তুমি। কিতা কইবে? ওই ধর, ওই ধর, কি যা? আমারে বিরতে? এই, আমি তোর জামাই না। ওই ধর, ওই ধর। ধর, লাগা, ওই ধর, কি যা? ইয়াল্লা, ইয়াল্লা। বান দিলাম। আস্তে আস্তে মারবে। এই, এই, বান দিয়া আনলে তোরে বুঝ দিয়া, তোরে বান দিয়া আনি। কোন সুন্দর আমার বউ, তোরে আমি আনলাম আর বাঁচাইতে, বাঁচাবে, বাঁচাবে। আমারে যে আগে মারছিলে, মনে, বাদ দে, তুই মারতে না। আমারে যে মারছিলি। এই, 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 ভাই গো, এই, ইয়াল্লা, ইয়াল্লা। আমি তোর বউ, আমারে কতবার আগে মারছিলে। ইয়াল্লা, গুলি নাই। হ্যাঁ? হ্যাঁ? মনে আছে নি, আমারে যে মারছিলে? আচ্ছা, না ভাই, বসে। এই বা, আটটা, আটটা কবে, আটটা কবে, কই দিবে, কতটা মারতি তোরে? আল্লাহ, এ বউ। বাঁচাবে, বাঁচাবে, তুই বাঁচাবে আমারে, বাঁচাবে। শিক্ষা হইতো বিয়া না করছো দোকান, সাত মিনিট তো বিয়া। দোকান। এক বিয়া কইরা হইছে না, দুই বিয়া করছো। দুই আনছো বউ, আরামর লাগি। ইয়া। তওবা, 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 তওবা। এই, এই, বাঁচাবে, বাঁচাবে, ভাই। ওই যে আরো গো, কি মাইরটা দিছে বাঁচাবে, বাঁচাবে। ইয়া। কিতা, কিতা? ইয়া আল্লাহ। ইয়া মা। কিতা? ওগুরে বান্ধ ধরি, ওগি আমার লাইফ নষ্ট করছে, কইছে ই বেটা বালা। আচ্ছা, বল। আরে বুঝতে দো, বুঝতে দো, বুঝতে দো, এই তো পুরুষ নির্যাতন লাগাইছে তোমরা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার হুনে রে, এ বিয়া মাইরটা দিছে টেকা খাইয়া, তার কোনো দোষ নাই আসলে। দোষ আপনার। এ রে, ও ভাই। ও গো, তুমি আমারে বুঝছো না, কিন্তু তোমার আব্বায় কইলো কইন্যা দিতে, আমি না করতাম পারবো না, কইছে, আমি তো কইন্যা দেখার লাগি রেডি, যে কয় আমি বিয়া করাই। লাগি তুমি হাছা মিছা মাইরটা দিলাইতায় নি, না, দেখাইতায় না, না, আমি তো সব হাছা মাতি, হাছা মাতি যদি ফিসকি একবার নিজে বার হই যেতে পারে, দিতে পারে। এরে, বড় সময় মতো তুমি আইছো, তোমারে আইজ ধরার দরকার। ও আম্মা, মারতো নি আব্বারে। ও, আব্বারে মারিও। মারিও, মারো, মারো। মারো, আব্বারে মারো। মারো, আব্বারে। এটা আমি মনে করছি। দেখলে নি টুন্ডা। আলু মাটন তো আলু। এর বেশি দাম আছে না, আলু তো খাই নিবি। আম্মা, ও ভাই, কিতা করবে? কইছো না তো আমারে? না, না। কেউ মুতি নাই, তোমারে বান্ধিলু, এরে গামছা লগে আমার। না, তোমারে কিছু কইছি না, অখন কিতা লাগি আইছো ইবাদি? কোন কারণে আইছো? দুর্গতি রে, ও দুর্গতি। আম্মা, 3 রেড উইকেট গো। আমার এই, তুই বন্ধ কর, শুনি দে না। কর, কিতা কইতা? অখন যদি আমি হাছা কথা কওয়ার দেখি, না, আর মারতাম। সময় দাও, সময় দাও। আপা, তুমি মাইরো। বাঁচানি নাই। আপা, তুমি মাইরো। আচ্ছা, আম্মা, আচ্ছা, কেস, বন্ধ কেনে কেস? না, আর না, আর না, অখন হুনো তোমরা। হুনো, বিস্তারিত হুনো কথা। এই যে বিচারি, বিচারা, বিচারা, বিচারি, আর তো নিজে চলতে দেখছি, আমার পাইকার যে বাদাম, এবারে তো তুমি তা আছে, এখন তো ঠিক আছে, আমরা কিতা? হুনো, দ্বিতীয় বিয়ার নাম সারিমা শক্তি বেটা লাগাইছো না, তোমার যদি শান্তি পাইছো। তুমি যে অশান্তি করছো, এ বেটারে কাপড় ধোয়াইছো, ডেক ধোয়াইছো, ওটা করাইছো, ওটা, জানোর তো আল্লায় শান্তি পাওয়ার লাগি ওটা এখন বিয়া করছো। হ্যাঁ, ঠিক আছে, ঠিক আছে। আমার বিয়ার জামাই উকিল দিছে। আসলে তুমি, তুমি বিয়া করাইছো, নাই নি? আমার সংসারত তুমি আগুন লাগাইয়া আমার মাথা, মাথা, ওটা মাথা এ বেটা, বন্ধ করবে। আরে, রাখো চাচা। এখন 1500 বিয়ার উকিল আমি, আমি কিন্তু এমনি একলা নি। যাই যে কপাল, অখন ওটা হইলো শেষ কথা। দুষটা কিন্তু তাইনর একলা নায়, দুষ তোমারও আছে। তুমি যদি পয়লা আলোতে ভালা আলোতে চলতায়। কোন দেশ আইলো যে বেটিন্তে কি বেটাইন্তরে মারে, আর বেটাইন্তরে খালি কাপড় ধোয়ায়, ডেক ধোয়ায়। আসলে ওটা হইছে কি আমরার ভুল। ও তোমার ভুলর কারণে আইজ মনে করিল আরো কোনো লাইফ নষ্ট হইছে। আর নাইতে বেটা বিয়ার নাম জীবনেও মুখে জীবনে লইলাম না রে সুন্দর বউ থাকতে, আমারে যে মাইর দিছে। আচ্ছা, আপনে মুরব্বি মানুষ, আপনারে আমি গালাগালি করছি, কথাবার্তা কইছি, আপনে আমারে মাফ করি দিবা। আর হুনউক্কা, আপনে আমারে সুন্দর করি বুঝাইয়া কইছইন, আসলে আমি বুঝছি। তুই বুঝছস নি? ও, আমিও বুঝছি। আসলে জামাই মারা ঠিক নায়, পারে না, সত্য সত্য একজন পুরুষ মানুষ। আচ্ছা, বাদ করে দিলা, বিয়া, ও যে বিয়া না নি, বিয়া এক পুরুষে তিনটা করতে পারে, যদি হিসাবর মনে করলে তোমরা লইয়া বালা বেটা চলতে পারে না নি, তো ওটাও বালা, তোমরা বালা লইতে চলবা, আর কথা বাদ দিলাম। না, দুঃখাইছি না, দুঃখাইছি না রে, তোমারে মারছি, দুঃখাইছি না। তুমি আমরারে মাফ করে দিলাইও। আচ্ছা, মাফ করে দিছি, আচ্ছা, তুই নখানতা করতে আসলে না, আমারে ছোট বউ হইয়া। তুমি আমারে না আন্তাজি কইয়া বিয়া করছো, এর লাগি আমার রাগ উঠছে। আপনারা সব বালা থাকউক্কা, ইলাখান কেউরে কষ্ট দিও না। আসসালামু আলাইকুম। দর্শকর উদ্দেশ্যে আমি একটা কথা কইতাম চাইরাম, আপনারা কেউ জামাইরে মানি দিয়া কাম কাজ করাইবা না। আর জামাইর উপরে যদি বারবার খালি কইন যে বিয়া করো, বিয়া করো, তুমি কাম করো, জামাইয়ে কিন্তু মনত তিক্ততা আইনা বিয়া কইরা ঘরো হতিন আনবো, পরে কিন্তু আপনে নিজে কানবা। সব জামাইর লগে কেউ ইলা ব্যবহার করবা না, আমার লাখান।